హాయ్ ఫ్రెండ్స్, నమస్తే, వెల్కమ్ బ్యాక్. ఈరోజు నేను మీకు చూపించబోయేటటువంటి బ్యూటిఫుల్ శారీ మీషో నుండి పర్చేస్ చేశానండి. ఈ శారీ ఫ్యాబ్రిక్ వచ్చేసి ఆర్గాన్జా అండి. శారీ కాస్ట్ వచ్చేసి 400 చేంజ్లో అలా వచ్చిందండి. చాలా రీజనబుల్, క్లాత్ కూడా చాలా బాగుంది. పార్టీ వేర్కి అయితే చాలా బాగుంటుంది. దీంట్లో సింగిల్ కలర్ మాత్రమే ఉందండి, వైట్ కలర్. దీనికి బ్లౌజ్ పీస్ రెడ్ కలర్ ఇచ్చారు. ఈ శారీని లాంగ్ ఫ్రాక్స్ కానీ లెహంగా బ్లౌజ్ కానీ మంచి డిజైన్ పెట్టి స్టిచ్ చేస్తే పార్టీ లుక్ వస్తుందండి. శారీ ఫస్ట్లో మాత్రము ప్లెయిన్ పార్ట్ ఇచ్చారండి. ఆ తర్వాత మొత్తం ఫ్లవర్ డిజైన్తో ఇచ్చారు. థ్రెడ్స్తో ఇచ్చారండి. ఈ డిజైన్ కూడా చాలా బాగుంది. ఫ్లవర్ డిజైన్ కూడా చాలా నీట్గా ఉంది. నాకైతే ఈ శారీ చాలా బాగా నచ్చింది. మా పాపకి లాంగ్ ఫ్రాక్ స్టిచ్ చేద్దామని నేను ఈ శారీని తీసుకున్నాను. ఫ్లవర్ డిజైన్ కూడా చాలా నీట్గా ఇచ్చారు. థ్రెడ్స్ కూడా కలర్ కాంబినేషన్ చాలా బాగుంది. శారీ ఎడ్జ్లో కట్ వర్క్ డిజైన్ రావడానికి థ్రెడ్తో స్టిచ్ చేశారండి. చాలా నీట్గా ఉంది. నేనైతే ఈ శారీని 100% రికమెండ్ చేస్తానండి. ఈ శారీకి బ్లౌజ్ పీస్ రెడ్ కలర్ ఇచ్చారు. పట్టు టైప్ ఇచ్చారండి, బెనారసీ టైపు. బ్లౌజ్ క్వాలిటీ కూడా చాలా బాగుంది. నేను దీన్ని లాంగ్ ఫ్రాక్ స్టిచ్ చేశాక నేను ఎలా స్టిచ్ చేశాను అనేది ఒక వీడియో మళ్ళీ షేర్ చేస్తానండి. దీని కోడ్ డీటెయిల్స్ స్క్రీన్ పైన అలాగే డిస్క్రిప్షన్లో మెన్షన్ చేస్తాను. వీడియో బాగుంది అనుకుంటే లైక్ చేయండి, షేర్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్ అండి. థ్యాంక్స్ ఫర్ వాచింగ్.